안녕하세요. 홈생홈사 홈엔젤 이지원 팀장입니다. 제가 오늘 소개해드릴 곳은요, 경기도 이천시 대월면에 위치한 전원주택을 소개해드릴 건데요. 제 뒤에 수영장 보이시나요? 이 집은 수영장도 있지만 모닥불을 피울 수 있는 불멍도 할 수 있는 곳이에요. 캠핑 다니는 거 좋아하시는 분들, 펜션 놀러 다니는 거 좋아하시는 분들께서 보시면 굉장히 좋아하실 것 같은 그런 집이에요. SK 하이닉스 후문에서 자차로 한 2분에서 3분대 거리에 위치해 있는데요. 부발역까지도 자차 2분이면 이용할 수 있고요. 부발역까지만 나가시면 마트, 병원, 은행, 음식점 등 모든 인프라를 이용하실 수 있는 곳입니다. 그리고 단지 바로 앞에 버스 정류장이 위치해 있는데요. 버스도 다른 동네에 비해서는 조금 자주 다니는 편이에요. 이 집의 토지 면적은 126평이고요. 대지 면적은 106평, 그리고 건축 연면적은 총 42평을 사용하는 집인데요. 1층 21평, 2층 21평으로 동일하게 올라갔다고 보시면 됩니다. 이 집의 기반 시설은 지열 보일러, 상하수도, 오페스 직관입니다. 여기 단지는 추후에 도시가스로 변경되는 곳인데요. 이 집은 지열 보일러를 사용하는 곳입니다. 지열 보일러가 사실은 도시가스보다는 약 3분의 1 정도로 혜택을 받을 수 있다고 합니다. 그럼 이제부터 저와 함께 집을 보러 가시기 전에 구독, 좋아요, 알림 설정 꼭 부탁드립니다. 가시죠. 홈생홈사 홈엔젤. 저는 지금 단지 내 도로에 나와 있는데요. 여기는 지금 메인 도로는 아니고 가지도로예요. 단지 내 메인 도로는 약 8m고요. 여기 가지도로도 6m 정도 돼서 차량 교행이 원활합니다. 오늘 소개해드릴 집은 제 왼쪽에 위치한 이 집인데요. 이 집의 주차장 먼저 확인해 볼게요. 주차는 이렇게 넉넉하게 2대 가능한 공간이고요. 지금은 약간 이렇게 주차장 들어가는 입구도 경사가 있는데요. 여기는 나중에 단차 맞춰서 마감을 해주실 거예요. 그리고 주차하신 후에 이렇게 5계단 올라가면 메인 마당이 있고요. 마당에서 또 올라가면 다른 공간이 있는데요. 저희는 이 집에 또 주차장 공간이 또 있어요. 그래서 그 공간 먼저 확인하고 오도록 하겠습니다. 외부에서 현관 안쪽이 보이지 않도록 프라이빗하게 우드 펜스로 높게 마감을 해주신 모습 보일 수 있습니다. 여기가 이제 2번째 주차 공간인데요. 여기에도 주차 기본적으로는 1대, 뒤에까지 붙이신다면 2대 가능한 공간이고요. 그래서 총 주차는 3대에서 4대까지 가능합니다. 그리고 그 뒤쪽으로 오시면 네, 여기가 이제 창고 겸 지열 보일러가 설치된 공간입니다. 준공 후에 예쁘게 마감을 해주실 거고요. 그리고 여기 창고 공간 뒤쪽으로 해서 앞마당 쪽으로 가실 수 있는 옆 공간이 있는데요. 저희는 앞쪽으로 해서 보도록 하겠습니다. 제 왼쪽에 있는 여기 문이 전실 공간이고요. 이 전실에서 앞쪽으로 쭉 오시면 여기 계단을 이렇게 내려와서 네, 왼쪽 공간으로 한번 보도록 할게요. 여기가 이제 마당 공간인데요. 마당 공간이라고 하기에는 조금 협소하긴 하죠. 나는 넓은 마당은 싫고 약간 마당은 작지만 그래도 있었으면 좋겠다 하시는 분들이 보시면 좋을 것 같아요. 네, 옆에 이렇게 나무 식재되어 있고요. 여기 개비온으로 이렇게 깔끔하게 마감을 해주셨습니다. 바닥은 지금 자갈로 마무리되어 있는데요. 나는 자갈 싫고 잔디가 좋아요 하시는 분들은 잔디로도 마감 가능합니다. 그리고 이렇게 해서 옆에 여기 계단을 통해서 이렇게 올라오시면 여기 굉장한 공간이 숨어져 있어요. 여기 수영장 보이시나요? 제 뒤쪽이 거실에서 출입 가능한 문이고요. 거실에서 바로 나와서 이렇게 이용하실 수 있는 수영장이 엄청나게 크게 있습니다. 여기는 한 10명 이상 들어가도 될 그런 공간인 것 같아요. 그리고 지금 수영장 커버가 지금은 이렇게 리모컨으로 조절을 하는 건데요. 추후에 무선 리모컨으로 해서 작동시킬 수 있도록 해드릴 거고요. 수영장 공간 진짜 굉장합니다. 그리고 이렇게 수영장 공간을 돌아서 나오시면 여기 수영장 앞에 위치한 마당인데요. 합성 데크로 마무리가 되어 있고요. 그래서 마당은 있었으면 좋겠지만 잔디는 싫어요 하시는 분들 이렇게 편리하게 이용하실 수 있도록 마감을 해주셨습니다. 그리고 옆쪽으로는 프라이빗하게 모두 이렇게 우드 펜스로 높게 마감을 해주셨고요. 이렇게 펜스 가운데 이렇게 창문처럼 예쁘게 곳곳에 뚫어 놓아서 네, 주변의 숲을 볼 수 있어서 또 좋은 것 같습니다. 그리고 이렇게 밑으로 내려오는 공간이 또 있어요.
이렇게 아래쪽으로 내려오시면 여기 이렇게 불멍하실 수 있는 공간이 있어요. 오, 여기 공간이 꽤 넓어서요. 뭐 10명, 20명 모여서 불멍도 하고 고구마도 구워 드시고 그러면 좋을 것 같습니다. 이렇게 해서 마당 공간을 모두 확인했고요. 저희는 이제 위로 한번 다시 올라가 볼게요. 제가 아까 두 번째 주차장에서 보여드렸던 그 뒤쪽에 마당으로 가실 수 있는 공간이 있다고 말씀드렸잖아요. 거기가 여기예요. 여기 뒤에서 이렇게 이동을 하실 수 있는 거고요. 뒤쪽에 이렇게 산책로 이용하실 수 있도록 문도 설치되어 있습니다. 그리고 저희는 이제 다시 한번 앞으로 가보겠습니다. 내부로 들어가기 전에 외관을 먼저 살펴볼 건데요. 철근 콘크리트의 2개 층을 사용하는 구조이고요. 외벽은 모두 현무암 타일로 그리고 지붕은 슬랍으로 마감되어 있습니다. 그럼 이제 실내로 한번 들어가 보겠습니다. 이렇게 현관과 마당을 오가는 계단에도 태양광으로 LED 조명이 설치되어 있어서 안전하게 이용하실 수 있고요. 현관으로 들어가는 입구에도 이렇게 공간이 여유롭게 되어 있습니다. 그럼 저희는 이제 전실로 들어가 볼게요. 여기가 전실인데요. 모두 타일로 마감되어 있고 신발장은 제 오른쪽으로 이렇게 3칸 키 큰 장으로 띄움 시공되어 있습니다. 가운데 이렇게 홈이 파져 있어서 차키나 디퓨저 등 자그마한 소품들 놓으실 수 있고요. 뒤쪽에 3연동 슬라이딩 중문이 설치되어 있습니다. 저희는 중문을 열고 들어가 보겠습니다. 여기가 거실 공간인데요. 거실과 주방이 대면형 LDK 구조로 되어 있고요. 거실 공간에도 지금 전체적으로 벽면과 바닥이 모두 타일로 마감되어 있고 고급스러운 느낌을 주고 있고요. 거실 창은 지인의 LX 하우시스 시스템 창으로 마감되어 있고 창가 옆쪽으로 공기 정화 시스템이 설치되어 있습니다. 그리고 여기는 소파를 이쪽으로 배치하고 이쪽이 아트월 자리예요. 아트월이 아직은 마감이 조금 덜 된 모습 보실 수 있습니다. 아트월 쪽의 벽면은 모두 이태리 제품의 포세린 타일로 마감이 되어 있고요. 와이드한 타일로 마감되어 있어서 조금 더 고급스러워 보이는 것 같아요. 그리고 위쪽에 시스템 에어컨과 실링팬 들어와 있고요. 거실 사이즈 전체적으로 넓게 잘 나왔고요. 조명은 모두 직부등과 레일 등으로 마감되어 있습니다. 이렇게 해서 저희는 주방 공간을 바로 연결해서 보도록 할게요. 여기가 주방인데요. 주방에 여기가 식탁 자리인 것 같아요. 위에 보시면 조명이 은은하게 들어와 있고요. 여기 식탁은 한 6인용 정도 충분히 들어가는 공간입니다. 그리고 여기 식탁 자리 옆쪽으로는 식탁은 이렇게 폴딩 도어로 설치되어 있어요. 그래서 봄, 가을로 선선한 날은 활짝 개방해 놓으셔도 좋을 것 같아요. 앞쪽에 이렇게 포치 공간이 마련되어 있어서 혹시라도 비나 눈이 오는 날도 들이치는 그런 걱정은 안 하셔도 될 것 같습니다. 그리고 이렇게 바로 연결된 주방 공간을 보러 갈게요. 주방 동선은 전체적으로 이렇게 디귿자 동선으로 되어 있고요. 제 왼쪽에 3구 쿡탑 그리고 후드, 싱크볼 크게 마련되어 있고 옆쪽으로는 이렇게 전기 콘센트도 마감되어 있습니다. 지금 주방은 전체적으로 이렇게 하부장만 있는 그런 깔끔한 구조로 되어 있어요. 그래서 그런가 개방감이 더 좋은 것 같고요. 그리고 뒤쪽에 보시면 여기 수납장 마련되어 있습니다. 수납장 중에 여기 가운데 냉장고가 빌트인으로 들어가 있고요. 여기 렌지대 밑에 쪽으로는 밥솥 그리고 그 옆쪽으로는 이렇게 안쪽에 수문 공간이 있어요. 여기도 안쪽에도 깨알 수납 공간이 다 마련되어 있고요. 이 뒤쪽에 보시면 이 뒤쪽이 이제 지열 보일러가 설치된 창고 공간인데요. 안쪽에 보시면 수도 시설 나와 있어서 세탁기랑 건조기, 워시타워 등 이쪽에다가 배치하고 쓰시면 될 것 같습니다. 이렇게 해서 창고 공간까지 확인했고요. 그 옆쪽에 계단 및 창고 공간이 있습니다. 여기 굉장히 넓어요. 계단 및 수납 공간인데요. 층고가 상당히 넓게 잘 나와 있고 안쪽으로는 수납장 배치하고 잔짐 보관 하셔도 되고요. 그 앞쪽으로는 거실, 주방 용품들 또는 청소 용품들 보관하셔도 될 것 같습니다. 이렇게 거실과 주방을 확인했고요. 여기는 1층에 방이 있는 구조예요. 방을 한번 보러 갈게요. 전실에서 들어오자마자 오른쪽에 방이 위치해 있고요.
1층에 있는 방 공간, 바닥은 강마루로 마감되어 있고 벽면은 실크 벽지로 마감되어 있습니다. 자녀분들이 사용하시기에 적당한 그런 공간이고요. 옷장과 침대, 책상 등 이렇게 배치 가능한 공간이 될 것 같아요. 그리고 위쪽에 시스템 에어컨 잘 들어와 있습니다. 그럼 이제 방 앞쪽에 1층에서 사용하실 수 있는 욕실이 위치해 있는데요. 욕실을 한번 보러 갈게요. 안쪽으로 해바라기 수전과 샤워기, 환기창 잘 들어와 있고요. 그리고 세면대와 양변기, 조적으로 젠다이 마무리되어 있고 안쪽에 간접 조명등도 들어와 있습니다. 그리고 아까 잠깐 봤는데요. 이렇게 수납 공간이 굉장히 여유 있어서 수건 엄청 많이 들어갈 것 같아요. 네, 이렇게 해서 1층 욕실까지 모두 확인했고요. 저희는 이제 2층으로 올라가 볼 건데요. 2층으로 올라가기 전에 계단 앞쪽에 이렇게 중문이 설치되어 있어서 단열과 방음에 효과적이고요. 이제 중문을 열고 한번 올라가 보겠습니다. 2층을 올라가는 계단 밑에도 보시면 이렇게 센서등 보이시나요? 이렇게 이렇게 센서등이 설치되어 있어서 밤에도 안전하게 이용하실 수 있습니다. 2층으로 올라오는 여기 계단 옆에도 픽스창과 환기창이 곳곳에 설치되어 있어서 환기시키기에 좋고요. 저희는 여기 2층에 미니 거실 공간 먼저 확인해 볼게요. 여기 2층에 미니 거실인데요. 거실 앞쪽으로 창이 뻥 튀어 있어서 너무 좋은 것 같아요. 이 앞에 숲이 딱 보이는 그런 위치거든요. 창이 크게 시공되어 있고 LG 하우시스의 이중창으로 마감되어 있습니다. 거실 창 기준 동향이고요. 위에 시스템 에어컨과 실링팬 들어와 있는데 실링팬 리모컨이 따로 있습니다. 미니 거실이긴 하지만 3인용 소파와 앞쪽으로 뭐 TV나 스크린 설치 가능한 공간이고요. 여기를 제2의 가족실로 꾸미거나 취미생활 공간으로 꾸미셔도 좋을 것 같은 그런 공간이네요. 2층에 보시면 방이 2개가 있는데요. 방이 하나가 숨어 있어요. 저는 아까 깜짝 놀랐어요. 여기 모두 벽면이잖아요. 여기에 문이 있어요. 이 중에서 문이 어디일까요? 하나, 둘, 세 번째. 여기가 바로 안방이에요. 와, 짜라잔. 여기가 마스터룸인데요. 창가 앞쪽이 숲뷰를 볼 수 있는 곳이라서 굉장히 좋고요. 사계절 숲의 변화하는 모습을 볼 수 있어서 좋을 것 같아요. 제 옆쪽으로 보시면 여기가 침대월 맞죠? 침대 헤드 놓는 부분 이렇게 포인트를 준 모습 보실 수 있고요. 이렇게 침대에 누워서도 편리하게 끄고 켤 수 있도록 조명등까지도 양쪽에 설치되어 있고요. 요 가운데에 보시면 여기 콘센트도 마련되어 있습니다. 그리고 이쪽 앞방 옆에 창가 쪽에도 여기 공기순환 장치 설치되어 있고요. 침대뿐만 아니라 화장대나 뭐 서랍장, 수납장 등 모든 가구 배치 가능하게끔 넓게 잘 나와 있고요. 안방에서 여기 이렇게 슬라이딩 도어가 미스트 처리되어 있는 이 안쪽 공간이 있는데요. 여기는 아직 완벽하게 마감은 하지 않았어요. 이 집을 계약하시는 분의 니즈에 맞춰서 마무리를 하신다고 하셨고요. 안쪽에 환기창 크게 들어와 있고 여기는 지금 월풀 욕조 설치할 수 있게끔 수도 배관과 설비를 해놓았고요. 나는 월풀 욕조 하고 싶어요 하시는 분들은 월풀 욕조를 설치해 드릴 거고요. 월풀 욕조 필요 없어요. 저희는 드레스룸 공간이 더 좋은 것 같아요 하면은 여기를 드레스룸으로 마감을 해주신다고 합니다. 그리고 이 바로 옆에 부부 욕실이 위치해 있는데요. 부부 욕실 안쪽에는 흰펠의 복합 환풍기가 설치되어 있고 여기 환풍기 조절할 수 있는 리모컨 바깥쪽으로 이렇게 되어 있습니다. 안쪽에 들어오시면 여기 비데가 일체형인 양변기, 해바라기 수전과 샤워기, 코너 선반까지 들어와 있고요. 제 뒤쪽에 보시면 이렇게 환기창, 이게 틸트락 기능이 되는 이렇게 환기창이에요. 그래서 원하시는 대로 열고 환기시킬 수 있고요. 이 옆쪽으로 해서 세면대와 거울이 설치될 겁니다. 이렇게 해서 안방 공간을 모두 보셨고요. 저는 이제 2층에 두 번째 방을 보러 가도록 할게요. 2층의 두 번째 방은 제 왼쪽에 위치해 있습니다. 이쪽을 한번 보러 가보겠습니다. 2층 방들은 다 좋은 것 같아요. 창가 밖으로 해서는 다들 숲뷰를 볼 수 있어서 너무 좋은 것 같아요.
네, 이 방은 옆쪽에도 이렇게 픽스창이 마련되어 있어서 채광이 굉장히 좋고요. 위에 시스템 에어컨 들어와 있고 방 사이즈도 넉넉하게 잘 나와 있는데요. 침대랑 뭐 책상, 화장대 등 자녀분들 쓰실 수 있게끔 그런 가구 배치는 넉넉하게 가능하고요. 또 이 안쪽에 또 공간이 있어요. 안쪽으로 이렇게 붙박이 장이 5칸 마련되어 있습니다. 그럼 이 바로 옆에 또 욕실이 있는데요. 이 집은 총 방이 3개고 욕실도 3개예요. 각자 내 욕실을 쓰실 수 있는 그런 집이네요. 욕실 앞쪽으로 해서 이렇게 3단 서랍장이 설치되어 있고요. 그 위쪽에 아직 마감은 되지 않았지만 전기 배선이 이렇게 나와 있어요. 여기 조명이 들어오는 거울이 설치될 것 같은데 파우더룸처럼 꾸며질 공간이네요. 그리고 뒤쪽으로 보시면 또 욕실이 마련되어 있는데요. 여기 욕실 굉장히 넓게 잘 나와 있어요. 안쪽에 환기창 들어와 있고 해바라기 수전과 샤워기, 코너 선반, 그리고 이렇게 세면대, 양변기, 그리고 또 이렇게 조적으로 되어 있는 젠다이 보실 수 있고요. 안쪽에 또 간접 조명까지 잘 들어와 있습니다. 여기도 이렇게 수납장 여유 있게끔 마련되어 있고요. 이렇게 해서 이 집의 마지막 욕실까지 모두 보셨습니다. 오늘 보신 집 어떠셨나요? 우리 집에서 수영도 할 수 있고 이렇게 모닥불 피워놓고 불멍도 할 수 있는 그런 전원주택을 소개해드렸는데요. 궁금하신 사항은 언제든지 상단에 있는 연락처로 전화 주시고요. 저는 다음에도 실속 있는 집으로 찾아뵙도록 하겠습니다. 영상 끝까지 시청해주셔서 감사합니다.